హాయ్ ఫ్రెండ్స్. వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి 3D లిరికల్తో ఉంటుంది. ఒకసారి డెమో చూడండి ఫ్రెండ్స్. డెమో చూసే ముందు వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకు నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, లైక్ కొట్టడం మర్చిపోకండి. సో ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి బ్యాక్గ్రౌండ్ ఫొటోస్ అండ్ లిరికల్ యాడ్ చేయాలి కదా. ఆల్రెడీ వాటికి కూడా ఒకటి బ్యాక్గ్రౌండ్ ఫొటోస్ అని ప్రీసెట్ ఇస్తా అండ్ ఒకటి లిరికల్ ప్రీసెట్ ఇస్తా. అవి డౌన్లోడ్ చేసుకొని యూస్ చేసుకోండి. సో బ్యాక్ వచ్చి బ్యాక్గ్రౌండ్ ఫోటో ప్రాజెక్ట్ అని ఉంటుంది. దీన్ని ఆల్ సెలెక్ట్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ పేస్ట్ చేసుకోండి. పేస్ట్ 21 లేయర్ పేస్ట్. ఇప్పుడు ఎలా వస్తుందో ఒకసారి చూడండి ఫ్రెండ్స్. సో ఇలా వస్తుంది, 1 బై 1 చూడటానికి ఇలా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేద్దాం. దానికోసం మళ్ళీ బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. దీన్ని కూడా ఆల్ సెలెక్ట్ చేసి కాపీ 10 లేయర్స్. బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 10 సెకండ్ దగ్గర ఇక్కడ పేస్ట్ చేసుకోండి. 10 సెకండ్ దగ్గర. ఇప్పుడు చూడండి ఫ్రెండ్స్ ఎలా వచ్చిందో. సో ఇలా వస్తుంది. సో వీడియో ఆల్మోస్ట్ ఇలా కంప్లీట్ అయిపోయినట్టే. సో మీరు ఒకవేళ ఫొటోస్ ఏమైనా చేంజ్ చేసుకోవాలి అనుకుంటే బ్యాక్గ్రౌండ్ రిమూవ్ చేసి ఉండాలి ఫొటోస్కి. సో ఇప్పుడు ఎగ్జాంపుల్గా ఒక ఫోటోని చేంజ్ చేసి చూద్దాం. సో కింద ఫోటోని చూసుకోవాలి, ఎక్కడి నుంచి ఉందో అక్కడ ప్లస్ ఐకాన్, మీడియా, మీ ఫొటోస్ ఎక్కడ ఉంటే ఆ ఫొటోస్ తీసుకోండి. ఎగ్జాంపుల్గా ఈ ఫోటో ప్లస్లో వేరే ఫోటో పెడదాం. ఈ ఫోటో దీన్ని ఇది ఎంతవరకు ఉందో అంతవరకు డ్రాగ్ చేసుకోవాలి. ఇలా ఇక్కడ దాకా కంటిన్యూగా ఇట్లా తీసుకొచ్చి దీన్ని కిందకి తీసుకురండి. ఇలా కిందకి జరిపేస్తే మొత్తం కిందికి రావాలి. సో ఇలా జరపండి ఫ్రెండ్స్. ఇలా జరిపి ఫోటో కరెక్ట్గా ఎంతవరకు ఉందో కింద ఫోటో పైన ఫోటో కూడా అంతే ఉండాలి. ఇంకొకటి కింద ఫోటోని టచ్ చేసి మూవ్ అండ్ ట్రాన్స్ఫర్లోకి వెళ్ళి ఇక్కడ జెడ్ వాల్యూ ఎంత ఉందో చూసుకోవాలి. 2218 ఉన్నది, 2018. జెడ్ మీద టచ్ చేసి ఇలా పైన జరపాలి. ఇలా 2218 ఒకటి టూ అటు అయినా పర్లేదు. ఇట్లా దీన్ని జూమ్ చేసుకోండి. జూమ్ చేసి ఇలా కిందికి ఇట్లా పెట్టుకోండి ఫ్రెండ్స్. సో ఇలా కింద ఫోటోని డిలీట్ చేసేయచ్చు ఇట్లా. సో ఇలా వస్తుంది ఫ్రెండ్స్. వీడియో ఒక లెవెల్లో వస్తుంది ఫ్రెండ్స్. ఒకసారి ట్రై చేసుకోండి మీ ఫొటోస్తో. సో ఇలా ప్రతి ఒక్క ఫోటోని ఇలా చేంజ్ చేసుకోవచ్చు. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో ఫ్రెండ్స్, ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.